สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 669 ของเรา กับไอดีสายฟรีของเรา ตอนนี้ก็เวล 90 แล้ว นี่เติมศูนย์ของเรา บ่ได้เติมจักบาท ไอดีนี้ก็บ่ได้ดันฮอดพลัง ช่วงนี้เฮ็ดแต่งาน ช่วงนี้ทำแต่งานเนาะ ไอดีสายฟรีของเรา ก็ตอนนี้ดองตัวดำไว้ที่ ฟ้า อันนี้ของเนาะ ถ้าพี่ดำซูเปอร์อลอยดาร์กชายก็บ่มาจักเทื่อหามันนี่ นี่ก็หินพัฒนาเลือกได้สี่อัน ฮีโร่ครบ แล้วก็ปีศาจ ว่าสิเฮ็ดด้วงก็บ่เฮ็ด บ่เฮ็ดด้วง มันกะเลิดกะลาดโพดด้วง มันบ่เก่ง ด้วงมันตัวไม่เก่ง ก็ปีศาจที่ถ้าสิเฮ็ดก็อาจสิเป็นอิหยังก็วะ อันนี้อาวุธเนาะ สิเฮ็ดเป็นเกียโรเนาะ คิดว่า แต่ว่าผ่านด่านดีแม่นตัวนี้ ทะเลลึก แต่ว่าใจอยากได้โกลิบาสว่ะ เอามาผ่านด่าน เอามีร่างแรกบ่วะ โกลิบาสร่างแรก มีบ่ บ่มีก็บ่เป็นหยัง ผ่าน บ่เฮ็ดก็ได้ ร่างแรกบ่มีว่ะ โกลิบาส มีโบลอด รูปภาพ ตอนนี้ก็คือเฮาเฮ็ดอันนี้ได้ แต่ว่าเฮาบ่เฮ็ดอะตอมิก มันบ่ได้เก่ง มันโตกะเลิดกะลาดเนาะ เฮ็ดให้ตาเฮา โกลิบาสเฮาบ่มีตอนนี้ โกลิบาสเราไม่มี นี่โกลิบาส ยุงก็อีกบ่โดนก็สิได้ละ พี่ก๊อต เกียโรนี่ก็ถ้าอีกเดือนหน้า เดือนหน้าเราจะสุ่มเกียโร เกียโร นี่ตัวดำเฮาครบแล้ว 190 ใบ อาวุธน่าจะครบว่ะ อาวุธน่าจะได้ เดี๋ยว เฮาซื้อไปว่า ของเฮาได้อาวุธอันนั้นพร้อมเลยนะ เนาะ นี่ อันนี้บ่ทันได้ซื้ออยู่ ปรับให้ 66 69 69 กับอีกจักอันแล้ววะ เฮามีจักอันแล้ววะ 66 บ่ 66 66 รับอีก 67 68 68 แล้วสิขาดอีกสอง คันซื้อครบ คันเฮาซื้อครบก็เลยก็ได้ แต่ว่าเฮาสิบ่มีเพชรไว้ถ้าใช้ ฟ้าบ นี่ก็สิเป็น 69 ปาบเข้าไป เราก็จะได้อาวุธเกียโร เกียโรพร้อม อาวุธสามดาว สุดหล่อเท่ของเฮา เดือนหน้าสุ่มแท้ มาอัปเดตพลัง อันดับที่ 117 ของเซิร์ฟเวอร์เนาะ อันดับที่ 117 กับไอดีสายฟรีของเฮา เลเวล 90 แต่ถามพลังซ่าบ่ ซ่าเด้ วันนี้อย่าลืมเด้อนี่ ได้อีก 33 รอบ ตีสุด มันจบที่ 3 ทุ่ม ทันก็ทัน บ่ทันก็ตัวไผตัวมันแหละ วันนี้เพราะว่ามันสิรี มันจะรีเป็นอาทิตย์หน้า มันก็สิลบอันนี้ 30 รอบ มันก็สิเพิ่มเป็น 70 รอบใหม่เนาะ โค้ดก็บ่มีหยังโค้ด แต่ว่าเฮาบ่ได้ใส่โค้ดอยู่เด้ เซิร์ฟนี่ ก็ใส่โค้ดแป๊บ คิดว่า ปั๊บ ฟับ OPM 25 อันหยังก็ EDC ปึ๊บ นี่เอาใส่ไปแล้ว ตัวม่วงใบหนึ่ง แล้วก็เพชร 200 โค้ดประจำเดือนเนาะ นี่ วันนี้เพราะว่าเฮามี FC มาขอให้เฮาเฮ็ดคลิป อยู่ไสล่ะ ลงคลิปหน่อยครับ โอ้ วิวก็ 15 ล้าน เคียววิน อันนี้เฮาก็ 669 อยู่ เดี๋ยว เพราะว่าของข้อยสิกลับบ้านวันที่ 15 15 เดือนนี้ล่ะ กลับ โอ้ แม่น 15 สิกลับไปก่อนหน้านั้นอีก ฟับเข้าไป ลักษณะคือเก่า เฮาก็ได้ เพราะว่าเปิดกาโล เฮาเปิดก่อน เฮาก็สิกลับบ้าน เฮาก็สิเฮ็ดคลิปทุกมื้อบัดนี้ เฮาสิกลับบ้านไปเลี้ยงไก่ละ เราจะไปอยู่กับสิ่งที่เราชอบ อ๋อ เขาไล่โจมตีบ่ ฮีโร่ไล่โจมตี บ่เป็นหยัง ฟับ ฟับ ฟับเข้าไป มา กาโร่ ปราบ คอมโบสายฟ้าแลบ ปาบ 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 ชุ ตูม 261 ล้าน มา ขวานสับยักษ์ใหญ่ ฟับ ชุย โอ้โห เบาขนาด มา ระดมยิงกดทับสุดขีด ตูมเข้าไป โอ้โห สะท้อนตาย ฟับ ฟับ ชุเข้าไป โอ้ย กาโร่ติดสตัน กาโร่ติดสตันได้จั่งใดวะ เฮ้ย มันแม่นอยู่บ่ กาโร่ติดสตัน มันบ่แม่นนะ ที่ว่าสิ เพราะมันบ่มีตัวหยังสตันกาโร่ได้นี่ บ่แม่นละ ฟับเข้าไป เฮาคือเบาแท้ อ๋อ ไล่อันติ ชุ ชุเข้าไป มา ไล่โจมตี ปาบ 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 เออ นี่ของแท้ ตูม 500 ล้าน 500 5 ล้าน ชุเข้าไป มา ซอมบี้แมนสะบั้นแขนมา ชุ คอมมอย คอมข่อย ปาบ ชุ ตูม 156 ล้าน ขวานสับยักษ์ใหญ่ ฟับ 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 เข้ามา ชุ คอมโบสายฟ้าแลบ ปาบเข้าไป เรียบร้อย กองอวกยวก ชุ โอ้ย ข่อยงึดซะ ไอ้เกลวินสตันไอ้กาโร่นี่นะ บางอย่างนี่นะ มันเป็นภาพที่หาคือบ่ได้เด้ เกลวิน ฟับเข้าไป ชุเข้าไป สะท้อนตุ๊บ มา กดข้ามเฮา นี่ล่ะ ผู้บอกเฮาบอกเฮ็ดคลิป ปาบ เรียบร้อย เปิดก่อนได้เปรียบ 1.5 ล้าน มื้อนี้เฮาก็สิขึ้น โอ้ ขึ้นได้บ่วะ 15 ล้านละ ล้านห้า 15 ล้านเนาะ เดี๋ยวเฮาฟาร์มก่อน อีก 5,000 เพราะว่าเซิร์ฟนี้เฮา เดี๋ยว เซิร์ฟนี้เฮาบ่ทันได้เฮ็ดหยังอยู่ สุ่มก็ยังบ่ทันได้สุ่ม นี่ มาเบิ่งของดอง ข้อนี้ 190 แล้วแม่นบ่ อันนี้มีอยู่อันหนึ่ง อันนี้แผ่นเวล 4 เปิดป๊าบเข้าไป ชุ ดีหนึ่ง อันนี้ก็ดีอยู่ ที่เหลือก็โอเค โอเค โอเค ก็ดีอยู่สองอัน นี่ ตัวซัพพลาย เบิ่งตัวซัพพลาย ซัพพลาย 700 เอ้ย โอ้ย ซัพพลายอันนี้ ปีใจหั่นดอก อันนี้คอไว้ให้คอเกียร์โล แล้วก็อันนี้การ์ดอัพดาว ตัวสุ่มการ์ดอัพดาว 544 ใบ แล้วก็อันนี้มีอยู่ 30 แล้วก็รูนอีก 340 เพราะว่าเฮาสุ่มแค่ตอนนั้น ตอนที่เฮาเปิดอันนี้สองอันนี้มันก็ดวงดีอยู่ มันก็ได้แค่มาปลดอันนี้ ฟึบ นี่เวล 2 ต่อไปเฮาสิเฮ็ดอันนี้บัดนี้ เดี๋ยวถ้าระดับมาก่อน เฮาก็ค่อยสิสุ่มเก็บไปก่อน ก็สิประมาณนี้ แล้วก็ตัวนี้ ที่แบบว่าที่เฮาว่าเนี่ย ของเฮายังบ่ได้ดันพลัง นี่ อันนี้อีก ซึ่งเพชรเฮาก็ เออ แม่นเพชรทองแหม ทองเฮาก็จนอยู่เด้ พูดถึง อันนี้เฮาก็บ่ทันได้เฮ็ดอยู่นี่ สองอัน 13,000 12,000 นี่ สองสามพัน อันนี้เฮาก็ดันเบิดแล้ว ของเฮาเหลืออันนี้ เฮาเหลืออันนี้อีกสามอัน ก็สิได้อันนั้น แล้วก็ ฟิกเกอร์ ฟิกเกอร์ อันนี้เราก็ยังบ่ได้มี อันนี้เป้าหมายดาว นี่บ่ปานใด เว้นตัวนี้ สามดาว โอ้ เดี๋ยวเอาพลังเราก็สิขึ้นอีกนี่ ฟับเข้าไป เดี๋ยวอัพดาวก่อน 35 15 15 เศษ ปึ๊บเข้าไป โอเค เพิ่มมา 20,000 โอ้ย สี่ดาว เอาไว้แล้ว สี่ดาว มีให้เราอัพบ่ หมดแล้วคือกัน สามดาวตัว ปั๊บ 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 เข้าไป เพราะว่ายังบ่ได้มาอัพพลังอยู่ มันก็เลยบ่ได้ไปไสมาไส ปึ๊บเข้าไป เดี๋ยวเราว่างๆ เดี๋ยวเราค่อยมาอัพพลังใหม่ อันนี้เราก็อัพได้นี่ เราอัพมาอัพพลัง แล้วก็ดันพลังใหม่ เดี๋ยวกลับบ้านก่อน มันต้องเฮ็ดทีละไอดี ตอนนี้มีอยู่เซิร์ฟ 563 669 แล้วก็เซิร์ฟ 700 เนาะ มันก็เลยแบบว่าบ่ค่อยมีเวลาดัน ถ้าเฮ็ดภารกิจนี่ก็ปวดหัวแหละ ไป ตบตีชาวบ้านอีกจักคน เพราะว่าโซนิคของเราห้าดาว แล้วก็สปีดสองอัน มันเกลือสปีดเนาะ เฮ็ดจั่งใดซะ อีกสองอัน มันเกลือสปีดก็จำเป็นแล้ว แต่ว่าก็โจมตีเปอร์เซ็นต์หลายเด้ โอ้ โอเคอยู่ โจมตีเปอร์เซ็นต์หลาย เอชพีเปอร์เซ็นต์หลาย สิโอเคอยู่ เพราะว่าเป็นไอดีสายฟรีเนาะ มันก็หวังหยังหลายบ่ได้ ขนาดข้อยเติมข้อยก็ยังไก่กาละเหลคือเก่าอยู่ ฟับเข้าไป ไป เอา ใครคือผู้โชคดีรายต่อไป อุ้ย 6 ล้าน ก็คือพลังหน่อยครับวะ อันนี้บิดแล้วก็ 2 ล้าน ปั๊บเข้าไป 2 ล้าน 3 เดียวกัน สี่ของข้อยเวฟ 90 เนาะ 4 ล้าน 8 โอ้โห มา โอ้โห จูวิน ก็ยังไปสู้เขาละ โซนิคห้าดาว ไปเท่าไหร่วะ เอ้ย เซิร์ฟนี้เขามีเผื่อเนี่ยวะ สิเฮาบ่ฮู้จักเลยทั่วนี่ เพราะว่าหมู่ก็ลบไปเบิดแล้ว เขาบิดเอง เขาไม่ลบไปเบิดแล้ว บิดเอง 2 เดือน เดือน 2 เดือน เดือน ลบออกก่อน ลบหมู่ก่อน โอ้ 2 เดือน 3 เดือน โอ้ แต่ละคน สี่ สาม ก็บิดไปละ 9 ล้าน ขายบ่ออกมั้ง เดี๋ยวตบคนบิดกันมา ไหวบ่ละเฮา โอ้โห เขาเร็วกว่า เรียบร้อย โอ้โห แพ้ เปิดก่อนเท่ากับแพ้ คนเปิดหลังนะแพ้ เปิดก่อนเท่ากับชนะ ความเร็ว โอ้โห มันก็เกิน อัดความเร็ว สี่ดาว 795 ของข้อยเท่าใดวะ 300 ประมาณของข้อยนะ 317 สี่ของมัน ตัวนี้ 400 โอ้โห ไก่กาอะไรดีขนาดนั้น โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 669 มาอัปเดตหน่อยๆ ก่อน เฮาก็สิกลับบ้านได้ไปเฮ็ดคลิป ก็สิ อาจสิเป็น ก็สิทุกมื้อก็สิสามเซิร์ฟเนาะ ก็สิตีผู้นั้นตีผู้นี้ไปเรื่อยๆ นะเฮา สำหรับไอ้เกมวันพันแมนของเรา ก็สิมีเกมอื่น แต่ก็สิเฮ็ดคลิปช็อตพร้อมตบตีชาวบ้านก่อน ตบตีคนพลังหน่อยเนาะ โอเคครับ คลิปนี้ก็พอแค่นี้ ไปแล้วครับ